অনেক অত্যাচার করছে তারা। আমরা আমরার বিচার চাই, আমরার বিচার চাই। আমরা যে অন থাকি নিছলাম শাহনাজ বেগম, তাইন আমরারে ফুসকাইয়া কইছইন যে আমরা চাকরি করতাম। এর লগে বাক্কা তাইন আওয়ার পর থাকি আমরার লগে, তাইন লগে আমরার মিলামিশা, আমার এক লগে একটা সম্পর্ক অইছে আস্তে আস্তে। পরে বাসাত যাইতাম, টিভি দেখা লাগে, আমরার ঘরো তো টিভি নাই, তার ঘরো টিভি দেখাত যাইতাম। তাও তার ফুরির লগে, ও ছোট ফুরি একটা আবিদা নামে, ও ফুরির লগে আমরা মিশতাম। এর লগে মিশতে মিশতে তাইন ওইটা দিনটা হইয়া যায়, তোমরা চাকরি করো, তে চাকরি উকরি করলে তো তোমরার মা বাপরও ভালা অইবো, তোমরারও ভালা অইবো, তোমরা ভবিষ্যৎ ইয়ে করতে পারবা। এরপরে এর লগে আরেকটা ফুয়া আছে সালমান, সালমানও তাইর লগে, মানে তাইর লগে সম্পর্ক একটা আছিল। ও ফুয়া ওইটা কইছে যে তুইও যাগি, তাইলে আমি 2-3 মাস পরে আইমু। তে তুমি তো একলগে হনগে চাকরি করলে তখন তোর লগে আমি বিয়া করিমু। এরপরে তাইও রাজি অই গেছে, এরপর 10 জন রাজি অই গেছে যাওয়ার লাগি। এরপর আমরা যেদিন যাইতাম, এদিন আমরারে দইয়ের লগে একটা ইয়ে খাওয়াইছে, খাওয়ার পর আমরা কইছি যে, "আন্টি, আমরার তিতা তিতা লাগে।" তারপর ওইটা কয়, "না, এটা এমনে ভালা, তিতা লাগবো।" তো খাওয়ার পর থাকি আমরা মানে একটা বেহুশ। বেহুশ, এরপরে তাইন ইটা কইছইন যে, "আমরা কিতা আজকে যাইমু, বাইরে যাইমু, কিন্তু তোমরা কইতে পারতা না বাসাত।" তাও আমরা কইছি না বাসাত যে আমরা যাইমু। আর চাকরির কথাও আমরা কইছি না যে আমরা চাকরি করমু, এটাও আমরা কইছি না। তাইন লগে তাইন কইছইন যে, "তোমরা সন্ধ্যার পরে দি বাইর অইও, আমি সন্ধ্যার আগে দি বাইর অইমু।" তাও আমরা কাপড় চোপড়, জন্ম নিবন্ধন সব কিছু তাইনর কাছে আমরা আগের আগে নিছি, নিয়া রাখি দিছি। এরপরে আমরা ইয়ে করছি, তাইন সন্ধ্যার আগে দি গেছইন, আমরা সন্ধ্যার পরে দি গেছি। তাও কইছইন শাহপরান গিয়া দেখা করতাম। আমরা শাহপরান গেটের নিচে আছলাম, তাইন লগে আমরা সন্ধ্যা 7টার দেখা করছি। এরপরে অন থাকি আমরারে কাউন্টার আনছে, হ্যাঁ, কাউন্টার নিয়া আমরারে থানা কাউন্টারে যাওয়ার পর তারপর আমরারে বাসে তুলিয়া দিছইন। বাসে তুলিয়া দেওয়া বাদে যে তানর হাতে ফোন দিছইন, ফোন দিয়া কইছইন যে এইখানো গিয়া, ওইখানে মানে সেই বাস টার্মিনাল নামিয়া, কক্সবাজার বাস টার্মিনাল নামিয়া যে তানর ছেলেরে ফোন, ইমনরে ফোন দিবার লাগি। আমরা এখানো গেছি, লামছি, লামিয়া ইমনরে কল দিছি। ইমনরে কল দেওয়া বাদে ইমনে আমরারে বাসাত লইয়া গেছে। বাসাত লইয়া যাওয়া বাদে হের বোন বৃষ্টি, পিঙ্কি ওরফে বৃষ্টি আইছে। তারপর আসার পর আমরারে উঠিয়া কইছে, "তোরা আইছত?" আমরা কইছি, "আমরা আইছি।" তারপর আমরারে কইছে, "তোরা ফ্রেশ হ, ভাত খা, খাইয়া ঘুমা।" তো আমরা ফ্রেশ হইছি, ভাত টুত খাইছি, খাওয়া বাদে আমরা দুইজনরে পাঁচটা পাঁচটা করি 10টা ওষুধ দিছে। দেওয়া বাদে উঠিয়া কইছে যে, "তোরা অখন খা, খাইয়া ঘুমা, শরীরে বিষ বেদনা কমবো।" তারপর পরের দিন সকালবেলা আমরার ঘুম ভাঙছে, ভাঙ্গার পরে দেখি আমরা একটা অন্ধকার, মানে একটা ঘরর ভিতরে। তারপর তানরে ওই যে পিঙ্কি, পিঙ্কি কইয়া, পিঙ্কি আফা, পিঙ্কি আফা কইয়া ডাক দিছি, আইয়া উঠিয়া কয়, "চুপ, আস্তে, এখানে আমারে সবাই বৃষ্টি নামে চিনে, আমারে পিঙ্কি কইয়া ডাক দেন।" আমি বলছি, "ঠিক আছে।" তো আমি উঠে বললাম যে, "আমরা এখানে কিতা? আমরা অন্য বাসাত আছলাম।" উঠে কয়, "তোমরারে অফিসে আনছি।" আমি বললাম, "কিতার অফিস?" উঠে, "আমি যে অফিসে কাজ করি, ওই অফিস।" আমি উঠে কইছি, "আচ্ছা।" তারপর আমরারে যেমন শর্ট কাপড়, ছোট ছোট শর্ট কাপড় দিছে, আমরা কইছি, "আমরা ইতা কাপড় পিন্দি না।" পিন্দি না কওয়ার লগেও আমরারে মারছে, মারধর করছে। আমরা কইছি, "তারপরও আমরা পিন্দিতাম না, তুমি যত মারো, ইতা কাপড় আমরা পিন্দি না।" তারপরে যে শাহনাজরে কল দিছে, কল দেওয়ার বাদে শাহনাজে উঠিয়া কয় যে, "তোমার ফুরিন্তে গো, ইতা কাপড় পিন্দে না, কিতা করতাম?" উঠিয়া কয় যে, "ইতারে নাগামরিচ ভাঙ্গিয়া লাগা।" মানে স্বরূপায় বৃষ্টির টাইম হইছে। তারপর পিঙ্কি আমরারে উঠিয়া কইছে, "হুনছস নি কিতা কইছে?" উঠিয়া কইছে, "তোরে নাগামরিচ ভাঙ্গিয়া লাগাইতাম।" তারপর আমরা উঠিয়া কইছি, "তুমি নাগামরিচ ভাঙ্গিয়া লাগাও, যাই করো, আমরা ইতা কাপড় পিন্দিতাম না।" আমরারে উঠিয়া কয়, "না পিন্দিলে নাই, তোমরা যেতা কাপড় পিন্দিতা, ওতা কাপড় পিন্দো, পিন্দিয়া উপরে যাও।" তারপর একটা থ্রি পিস পরছি। যে না, থ্রি পিস পরার আগে যে আমরারে মারছে, মারার বাদে উঠিয়া কয় যে, "তার থ্রি পিস পর, পরিয়া তারপর যা।" ওই যে আমার গালো চড় দিছে। আমার এখানে এখনো দাগ ওই যে আছে, ওর ওখানে মারছে, আংটি দিয়ে মারছে। তারপর গেছি শর্ট কাপড় পিনতে, মানে থ্রি পিস পরি আমরা উপরে গেছি। যাওয়ার পরে যে এখানে 50-এর উপরে মেয়ে বসে আছে, যে বাজে ড্রেস পরানো। তো আমরা দেখছি, আমরা এই জায়গাত কোনো না আইছি, কোনটা হয়, তোমরা যেন আবার আইছো। তারপর এখানে যাওয়া বাদে আমরারে আবার ট্যাবলেট খাওয়াইছে, নেশা জাতীয় কি জানি খাওয়াইছে। ড্রিঙ্কের ভিতরে মিশিয়ে দিছে। ড্রিঙ্কের ভিতরে মিশিয়ে দিছে, আমরা খাইছি। খাওয়া বাদে যে বেহুশ হইছি, তারপর কিতা হইছে না হইছে, যে একজনের পরে একজন ঢুকছে আর বার হইছে, আমরার সাথে বাজে কাজ করছে, আমরারে অনেক মারধর করছে। তা আমরা চাই আমরার বিচার, আমরা সরকার প্রশাসনের কাছে চাই আমরার বিচার, কিন্তু আমরার বিচার না হইলে তো ইনো কয়দিন আছলা আপনারা? ইনো 15 দিন পুরা আছলাম। এই স্পটেও আছলা 15 দিন? জি। এই সময় তো আপনারা ওষুধ তো আছিল আপনারা? অত বেশি হুশ বুদ্ধি আছিল না, আমরারে সবসময় নিশার উপরে রাখতো। আমরার উপরে অনেক অত্যাচার করছে তারা। আমরা আমরার বিচার চাই, আমরার বিচার চাই। 15 দিন তো আপনারা এইসব জায়গাত যেহেতু আছলা, এই সময় আপনারা কোনো ধরনের বিহেভ বা ব্যবস্থা নিছলা নি বা কেউরে কইছলা নি যে আমরা জি। বার হয়ে যাই? আমরারে বার হইতে দিছে না বাসার থেকে, মানে এই হোটেল থেকে আমরারে বার হইতে দিত না, সব সময় ভিতরে রাখতো, কারোর লগে মাততে দিত না আমরারে। আপনারা এনে যাওয়ার বাদে বুঝছেন না যে আপনারা বাদ জায়গাত নেওয়া হয়ে গেছে বা বাদ জায়গাত নেওয়া হয়ে গেছে? জি না। এই হোটেলটা কোন জায়গাত বাদে জানেন নি? কোন জায়গা? এটা কক্সবাজারে। কক্সবাজার। হ্যাঁ। আপনারা বাদে উদ্ধার হইয়া আইলা কিলা? ওই যে শাহনাজে মানে পুলিশের মাধ্যমে যে তারা যে জিডি ধরাইছিল, শাহনাজ এটা কইছে যে তোমরা সিলেট আও, সিলেট আইয়া জিডি তুলিয়া তোমরা আবার কক্সবাজারে যাও। তো আমরা ওটা কইছি কক্সবাজার থেকে আবার ফালাই দিলে যদি সিলেট, তো আমরা আর কক্সবাজারে যেতাম না। ওটা কয় যদি তোমরা কক্সবাজার না যাও, তোর ভাই আর ওর চাচার বাপরে চাকু দি ফাড়াইমু। আর তোর ছোট ছোট দুই তিনটা বইন আছে না, তোমরা অগুন্তর অবস্থা আরো তোমরা থেকে খারাপ করবো, আমরারে ওটা কইছে। তারপরে যে আমরা কইছি, আচ্ছা ঠিক আছে, আমরা আইরাম। তারপর ওই যে পিঙ্কি ওরফে বৃষ্টি আমরারে যে টিকিট কাটিয়া দিছে, টিকিট কাটিয়া দেওয়া বাদে আমরারে ইমনে আনিয়া গাড়ি তুলিয়া দিয়া ওইটা হইছে, তোমরা যাও, তোমরা আর এখানে আইও না। ইমন কে আছে? ওই যে শাহনাজের মেয়ে, ছেলে, পিঙ্কির ভাই। পিঙ্কির ভাই। আমরারে গাড়ি তুলিয়া দিছে, গাড়ি তুলিয়া বাদে আমরা ওই যে, তারপরে আইয়া আমরা ওই যে bus terminal, Saudi বাস টার্মিনালের সামনে গেলাম, তখন থেকে আমরারে শাহনাজে থানা পর্যন্ত লইয়া গেছে। ওটা হইছে তোমরা গিয়া থানাত অলা অলা কইবা, আমরা স্বইচ্ছায় গেছি, আমরা স্বইচ্ছায় গেছি, আমরারে কেউ ফাটাইছে না, আমরা কেউরে ফাঁসাইরাম না। তোমরা যে ওই এন্ডে হেন্ডে ফাঁসাইরায়, তোমরা হেন্ডে কিতার লাগি ফাঁসাইরায়? আমরা ওটা হইছে যে ওলা কইবার লাগি। আমরা ওটা কইছি ঠিক আছে, আমরা না, আমি যে ওটা কইছি, আমি ইলা কিতার লাগি কইতাম, আমি তো আমার স্বইচ্ছায় গেছি না, আমারে তো তুমি ফাটাইছো। ওটা কয়, তুই যদি ইলা না গিয়া কস, ওই যে আগে একটা কইছিলাম যে তোর বর ফালাইমু আর তোর বইনাইন ভাইনাইন তোর অবস্থা খারাপ করমু আমি। মানে বলে তাইন মানুষ লাগাইয়া রাখছে, আর তাইন চাইরো ভাই মানুষ লাগাইয়া রাখছে, মানে পুলিশর থানার। আমরা ওটা কইছি, আচ্ছা ঠিক আছে কইমু। তারপরে থানাত যাওয়া বাদে আমরাও তাইন যেরকম কইয়া দিছে আমরা ওরকম কইছি। কওয়া বাদে যে আমরার বাসার থাকি মানুষ আইছে, মানুষ আওয়া বাদে আমরারে বাসাত লইয়া গেছে।